大家好，呢度係 Welcome Audio，我係 Dennis，翻嚟玩下佢嗱。今日咧想同大家玩啲乜呢？之前我都劇透過嘅。如果我將成套金桑子嘅組合，將個前級換成呢個 Sonos 嘅 P3，出嚟嘅效果會點呢？會唔會唔夾呢？會唔會好奇怪呢？不如試試佢啦。點試法呢？我就想用翻之前兩套機都推得好好嘅 B&W 805D4 Signature，試一試呢個 Mix and Match 嘅效果。我哋首先聽咗全套金桑子先，跟住呢，我就將呢個 C3850換成呢個 Sonos 嘅 P3，咁大家再聽一聽。Without my vision, all of my heart, not be all else to me, save that thou art. Thou my best all by day or by night. Waking or sleeping, thy presence my light. 君不见，黄河之水之前都試過㗎啦，用呢個金桑子嘅 C3850加 A80 推呢個 B&W 805D4 Signature 咧，畫出嚟嘅聲音係非常之夾，音色好靚，好有音樂感，分析力咧同埋線條咧亦都做得非常之好嘅。Without my vision, all of my heart, not be all else to me, save that thou art.
C3850嘅前級換成呢個 Sonos 嘅 P3之後呢，出嚟嘅聲音呢，真係都幾唔同。成個音樂出嚟呢，嗰個寧靜度呢係真係高咗唔少，但係相對呢個音樂感呢係少咗。咁但係呢，喺個速度啊同埋每一件樂器嗰個定位線條呢，我又覺得佢好咗啲喎。其實呢個組合聽起出嚟呢，我自己反而係中意多過淨係用晒全套金桑字添。咁但係喜好呢樣嘢就好個人嘅。我自己中意呢一個P3 加 A80個組合，其中原因呢，就係佢平衡到兩邊，譬如音樂味啊、速度啊、寧靜度啊、細緻度啊咁樣。咁而可能聽起一啲交響樂上邊呢，嗰個層次呢，亦都會更加豐富。如果想睇多啲我做呢個類型嘅測試，請 like、share 同埋 subscribe 我呢條頻道啦。拜拜。